মকতাছর, মকতাছর রে। ও লন্ডনি, লন্ডনি। দেখো তানে এবলা, অত সময় থাকি বই রইছি রে মাসনা। ইবায়দি আমার ডেলিভারি আটকি গেছে। কিলা বুঝাইতাম আমি লন্ডনিরে? জাগা হাতা লইলে তো আমার ইবায় উদ্ধার অই গেলাম অনে। কই বে? ও মকতাছর, মকতাছর। কিতা? ও কিতা? খালি আইয়াউ যে চিল্লাচিল্লি লাগাই দেও, কুনতা বুঝি না আমি। তুমারে কতদিন আমি কইলাম, লন্ডনি সাবেও কইলা, তুমার জাগা তাইন কিনতা না। তে তুমি খালি আইয়া চাপাও কিতা লাগে, বুঝি না কিতা? হায় রে বাবা, তুই এমনে সিধা মানুষ, বুঝছত নি? এমন বুঝদারি মাত মাতস এক সময়, ইলা বুঝছত নি, বালা মানষেও মাততা পারতা নায়। এ রে, একটু লন্ডনিরে কইয়া রে বা, আমার ডেলিভারি কেস, আমার বউরে মেডিকেল না ভর্তি করলে বুঝছত নি, অপারেশন করি বাইচ্চা, বুঝছত নি, অখান তারে একটু কর বাবাই। আমারও উপকার কাজ তুই কর, তোরেও একটা দিয়া খুশি করমুনে, যাউ চাস তুই আর কি। এ রে আগাডালর বুয়া বুরু মিয়া, তুমি কিতা মনো করছো মকতছররে? মকতছরে ঘুষ খায় না, মকতছর সিধা সাদা মানুষ, অইলে ঘুষ খায় না তাই। এ রে, একটা কাম কর রে বা, বুঝছত নি? যেছার লাখান পারস তুই লন্ডনিরে লইয়া আয়। আমি বুঝাই বাজাই আজকে আমি অউ জাগা লন্ডনিরে গছাই যাইমু। যা, যা, তুই যা। অইতো নায়। যা গি রে বা। না, না, অইতো নায়। হায় রে বাবা, অত কায়দা করিস না। যা লন্ডনিরে লইয়া আয় গি, যা। কি হালত লাগাইলায় বা তুমি? যা, যা, তো লন্ডনিরে গিয়া কগি। আজ গজাইয়াউ যাইমু। উর্মিয়া গজাইয়া যাইবা। হায় রে হায়। ভাইসাব, আপনারে তো চিনলাম না। আপনে কে? আমি লন্ডনির ডাইনা। ইয়া আল্লাহ ভাইসাব, আমি তো তুকাইরাম, আমি তো তুকাইরাম ডাইনাত। আমি অখন বাউ আতর দরকার ভাইসাব। এ রে ভাইসাব, আমারে একটু সাহায্য করইন না কেনে? হোয়াট সাহায্য? হে, লন্ডনির ডাইনাত, তে তো লন্ডনির আগে এরে ফিটিং দেওয়া লাগবো। বাউ আত, কই গেলা, কই গেলা, কই গেলা? ও ভাইসাব, আপনে যে অত বড় দায়িত্ব লইয়া আছইন, কুন কুন দায়িত্বে আপনে আছইন একটু কইন না কেনে? আছি এক দায়িত্ব, কওয়া যাইতো না। ও কিতা কইন রে বাবাই? দেখি, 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 জাগা দাও, জাগা দাও, জাগা দাও। আইউক্কা, আইউক্কা। কিতা রে আতর আলী? তোরে বারবার কইলাম আইতে না, কিলা গেছস? তোরে বারবার কইছি তোর বাগের বাড়ি আমি লইতাম নায়। তুই কিলা গেলে? খাইলিছি। কিতা ভাইসাব, ইজুল খাইলা কেনে? বুঝিলাইছি, আপনেও 420 আমার লাখান, তো আপনার কার ডেলিভারি? জি, আমার নিজর ডেলিভারি। টুকু, মানে পেট চলের না, আত চলের না, পাও চলের না, অউ মনো করলাম অখানতা বেচিয়া চললাম নি আর কি। আচ্ছা, আমি একটা জিনিস বুঝলাম না, তুমরা জাগা বেচিয়া চলতায় কেনে, তুমরা কাম কাজ করিয়া চলো না কেনে? জি, জি, লন্ডনি সাব, অউ ঠিক কথা কইছইন। অইলে কিতা অইবো জানইন নি? অউ দুইটা মানুষে নানি, একটা কথাও বুঝে না, আমি কত বুঝানি তারারে বুঝাইছি। হেষে বুড়ায় কিতা কইছে আমারে জানইন নি? উল্টাইয়া কয় আমারে বলে টেকা দিবো। এ রে, তোরে ঘুষর কথা কইছি না। আমি কইছি লন্ডনিয়ে যুদি জাগাখানতা আমার লইলাইন, তে আমার উপকার অইবো দুইটা। একটা অইলো আমার বউর ডেলিভারি, আর একটা অইলো খুশি অইয়া আর কি আমি অউ খুশির ঠেলায় তোরে একটা দিমু। অউ কথা কইছি, তারও লন্ডনি কিতা মন করবা বেটা। এ রে লন্ডনি সাব, লইলাও রে বা খানতা। ডেলিভারি কেসো আছি রে বা বউরে লইয়া। না রে বা, আমি জাগা উগা লইয়ার না, তুমরা অইন্য বায় দেখো, আমারে শান্তিতে থাকবার দেও। না, না, থাকতা তো, থাকতা, শান্তিতে থাকতা। এর লাগিউ তো কই আমার বাগান বাড়িখান কিনিলাউকা, অনো এখান বাংলা বাড়ি বানাইয়া শান্তিতে সুখে আরামসে ঘুমাইতা পারবা। না, না, ঘুমাইবা কিলা বাগান বাড়ি? বাগান বাড়ি ঘুমাইতা পারতা নায়, ইখানো বাতাসে ঘুমাইতে দিতো নায়। অউ আপনার বাড়ি আছে বাগান বাড়িত কিতা করতা? এরে, আমার খান রাস্তার কান্দাত, বুঝছো না নি? এরে, দোকান দুই তিনটা দিতে হয়, এবার লইলাও রে বা। ইবায় ডেলিভারি কেসর মাঝে আমি আছি বউরে লইয়া। আচ্ছা, যাও রে বা, আমি জাগা লইতাম না। এ মকতছর, তারে বিদায় করি দে। ওটা তোর মকতছর, ভাইসাব রে বা। এরে, একবার তো আমার মাঝে শুনো, জোরে চাও। তে হুনো, আমি একটা শর্ত দিয়া, তুমরা যুদি শর্তত রাজি অও, তে অইবো। এ, কিতা? কিতা, কিতা কই? ইতাও অভাব আছে না, বাদ দে মকতছর। তে তো আমার গেছেও কম আছে নি। ই যেখান কইছো, আমার গেছে অভাব নাই, অভাব নাই আমার গেছে। এ মানে হাজারে, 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 হাজারে। খালি তুমার গেছে কেনে? আমার গেছে কিতা অভাব আছে নি? লাইনে লাইন, লাইনে লাইন। এরে, আমারে যখন কইছো, আমি অখন যাইরাম। গিয়াও তুমার ইতা মিলাই নিতাম পারমু। দোয়া করুক যেন, দোয়া করুন যেন আমার লাগি। লন্ডনি সাব, দোয়া করুন যা। লাইন ধরাইমু আমি। ইনশাআল্লাহ। যাই গি, আসসালামু আলাইকুম। মাই গো মাই, মাই গো মাই। কে রে লন্ডনি সাব? ইতা কার লাগি? হায় রে হায়, ই দলালির মাঝে কিলা কিতা অইবো? বেটায় কিনতো নায়, কিনতো নায়। যেছার লাখান বেটারে গছাইতাম অইবো। না গছাইলে কিলা অইবো? আমি বুঝি না জিনিসটা, এ? না রে? হি? আচ্ছা, একটা জিনিস দেবা আমারে তুই ক চাই। কিতা? ইনো আমি জাগা বেচতাম, বুঝছত না নি? তুই আইয়া কেনে ইনো ই তুকানিত লাগলে জাগা বেচতে, বুঝলাম না বিষয়টা। আমারে অখান উদাহরণ সহ বুঝা চাই। পেটর বিষ আমার, ঔষধও খাইমু আমি। আচ্ছা, তো তুই কুন বেশ ধরলে, তুই বুঝলাম না। কোনটা? ওই যে বেশ ধরলে। ভুলি গেছে। বেকে বিষ। ও। বেক না ধরলে বিষ দিব নি কে? ওই, ওই, অখন বুঝছি, তুই বেক ধরছত বিষ খাইবার লাগি। হে, বুড়ো মিয়া জাগাত গেছে। কোন জাগাত? তুই আমার লগর। লগর নায়, আমি সিনিয়র। কইতে পারো তুমি এনালগ, আমি ডিজিটাল। আচ্ছা, বুঝলাম, বেকে বিষ ধরছত। এরে, তুই হিল্লা হিল্লা আটস কেনে, কিতা বিষয়? তোর বাবা টাটা বললো কিলা? কইতে পারো, ইটা একটা নতুন স্টাইল, নয়া ট্রেন্ড, ইটা আমি নিজে আবিষ্কার করছি। বুঝছি, কুনানো খাইলিছত, আর খাইয়াউ অখানরে পুঞ্জি বানাইলিছত। হে, ইলা কতদিন খাইবে? জি না, আতর আলিয়ে কেউরে পুঞ্জি করিয়া খাওয়াত যাইন না, নিজর আখলে খাইন। অউ তো বাপে জাগা থইয়া গেছইন, বেচমু খাইমু, বেচমু খাইমু, বেচমু খাইমু। বুঝছি, বুঝছি, বেচবায় খাইবায়, তুমিও অত কায়দা করিও না। আমিও আইছি লন্ডনর গেছেও বেচতাম, আমার জাগা অখান বেটায় লইতো। তুমি আর তারাইনে বেটায় অখন আমার খান লর না। আচ্ছা, বুঝলাম, হকল কথা বুঝলাম। অখন লন্ডনিয়ে যে কইলো, মিলাইতে পারবায় নি? বেশভূষা তো মনে অয় না। এরে, তুই কিতা মন করস? অউ বেক ধরিয়াউ বিষ পাইলিবে, তোরে বিষ দিলাইবো মানষে, অতা মন করস নি? আমরার গেছে অভাব নাই, আমরার গেছে এমনে অভাব নাই, অভাব নাই, অভাব নাই। ও বাবা রে, বাবা রে, বাবা রে, তে মিলাগি যা। দেখমু নে, কে কতখান মিলাইতো পারে। দেখমু নে, কে মিলাইতো পারে আর কে মিলাইতো পারে না। আমার গেছে অভাব নাই, অভাব নাই। দেখবে, আচ্ছা। কিতা মন করস? কিতা? আমার লগে আটিয়া যাইতে পারবে নি? জি না, আমি আমার ট্রেন্ড লইয়া আটমু। ওই, তুই তোর আট তোর ট্রেন্ড লইয়া, তোর লগে ইনো আটলে মিলাইতাম পারতাম না। যাও। চ্যালেঞ্জ রইল বুরু মিয়ার লগে। চ্যালেঞ্জ। বাট বুরু মিয়া হারাইবে যে হারাইবে। ঠিক আছে। এই রে, হায়, ও বুঝাই তুই আমার লগে, লেংড়া, লেংড়া। এদিকে হুনো, তুমার জামাইয়ে টেকা নেওয়ার বাদ থাকি বউত তারিখ নিছে। আর তারিখ আমি মানরাম না। কুনদিন টেকা দিবায় অখান কও। ভাইসাব, টেকা তো আমি নিছি না, আমার জামাইয়ে নিছইন, তে আপনে কেনে আমার লগে রাগসুগ দেখাইন? আপনে যেমন বুঝরা না, ঘরর দায়িত্ব অখন আপনে আছইন। রাগসুগ করতো না যে কিতা করতো? তে আমার লগে করতো নি আপনার খেয়াল? না, আমি ইখান কইরাম না, কইরাম কি আমার জামাইয়ে টেকা খুঁজবা নে। এরে হুনো, হে বউত আইছে আর গেছে, এখন পর্যন্ত টেকা দেওয়ার নাম নাই। আর ইতা অইতো নায়, চলতো নায়। কুনদিন টেকা দিবায়, অখান তুমি কও। ভাইসাব, আমার মুখেদি চাইয়া 7টা দিনর সময় দিলাও আরো। কিতারে অলি? সময় দেওয়া যায়নি? সময় দেওয়া যায়। বেটি মানষরে দিলে আমার মন গলি যায় রে বা, দিলা সময়। ও বাপ রে বাপ, টেকা আমার আর মন গলে তুমার, হে? বেটি দেখলেও খালি মন গলি যায়। দূর বেটা, সময় দিলা। আচ্ছা যাও, তার কথায় খালি 7 দিন আরো সময় দিলাম, 7 দিনর ভিতরে যেন টেকা পাই আমি। আয়। আচ্ছা ভাই, 7 দিনর ভিতরে দিলাইমু। এরা মাইজি ভাইসাব, আপনে লন্ডনি ভাইসাবরে কউক্কা। অউ বেটিন্তর কামও আমার করা লাগে, তাইন এরা বেটি রাখতা। এই বেটিরে রাখতা কেনে? কেনে? অত বড় বাড়িত থাকতে থাকার অভাব আছে নি? ও বড় ভাইসাব, মখতসরে তো হাছা কথাউ কইছে। আসলে বেটিয়ে করে কিলা, আপনেও লন্ডন থাকইন আর আমিও টাউনো থাকি। বাড়িত একলা হে অত কাম করতো কিলা? হে তো ঠিক কথাউ কইছে। অয়, অয়। অউ মাইজুম ভাইসাবে আমার দুঃখ কষ্ট বুঝইন। অইলে আপনে আমার দুঃখ কষ্ট বুঝইন না। আমি হকলতাউ বুঝিয়ার, বেটি একজন আনিয়া রাখতাম, কুনু দুর্ঘটনা ঘটে কে দেখবো? বুঝলাম না, ইনো দুর্ঘটনা ঘটতো কিতার লাগি? আমরা কিতা দুইওগে মারামারি করমু না কিতা? তে এক কাম করি, তোর বিয়া এখান করাইলাই। অয়, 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 ইখান অইলে তো খুব ভালা অয়। তে দিলাও এখান দোকান। ও হুনরে তার মাত, হে স্যার দোকান খুললেই তো এখানও রাখতে পারবো নি। অয়, অয়, ও মখতসর, ইখান তো বড় ভাইসাবে হাছা কথাউ কইরা, দোকান কিতা বিয়া করতে? এখানো মানষে বিয়া করতে পার না, তুই দোকান কিতা বিয়া করতে কস? এরে ও মাইজুম ভাইসাব, অউ দুশো ঠেলায় নানি কইলিছি, অউ এখানো বিয়া করো। এখন বিয়া শাদী না, পরে দেখা যাইবো নে। বুঝলাম না একটা জিনিস। অউ বেটিন্তর কামও আমার করা লাগে, আমার কামও আমি করি। অউ অত কষ্ট আমি কিলা করতাম? এখানতা করাইলে কিতা অয়? ও মখতসর, একটু সবর কর। ভাইসাব ইবার গিয়া আইউক্কা, আইলে তোর লাগি একটা ব্যবস্থা করবো নে। মাইজুম ভাইসাব, হুনো, তুমার সব কথা কিন্তু আমি হুনি, আর তুমারেও আমি মানি কিন্তু, বুঝছো নি? তুমি আমার দুঃখ বুঝো। অউ বুঝো যখন, তো অখানতা লন্ডনি ভাইসাবরে বুঝাও না কিতার লাগি? ই পরে আইয়া করতা কেনে? অখন আছইন যখন, আর করাইলে তো অই যায়। না, অয় না, কও লন্ডনি ভাইসাব, তুমি কও আমারে। না, কিন্তু বাক্কা সময়র দরকার আছে, টেকা পয়সার দরকার আছে। তে ফুড়িন ফাড়িন দেখতে অইবো, বালা বংশর ফুড়ি এগু আনলে। আমি কেনে তুমারে মনো করো গ্রামীণ একটা লুক দিয়া লন্ডনির সামনে উপস্থাপন করতাম, কারণ লন্ডনিয়ে মনো করো ইংরেজ, মনো করো সাহেব মার্কার ডিজাইন, ইতা দেখতে দেখতে চউখ আন্দাইর অইগেছে। অউ মনো করলাম তুমারে একটা গ্রামীণ সাজে বিউটি কুইন সাজাইয়া মনো করো লন্ডনির সামনে আমি উপস্থাপনা করি। আপনে আমারে গ্রামীণ সাজাইয়া নেউক্কা, নাইলে ইংলিশ সাজাইয়া নেউক্কা, it doesn't matter. আমার দরকার টেকা। হ্যাঁ, অউ তো আইলায় জাগাত। তুমার দরকার টেকা, আমারও দরকার টেকা, আর লন্ডনির দরকার একটা পিওর জিনিস। এরে আতর আলী ভাইসাব, আমি কিন্তু বিয়া টিয়াত নায়। এরে, তুমার কিন্তু পারফেক্টলি ডায়লগগুলা অর না। তুমার শিকানি আরো বাড়ানি লাগবো, যাতে লন্ডনিয়ে দেখলে বুঝতো পারে, হুনলে বুঝতো পারে তুমি লন্ডন গিয়া ইংলিশ লইয়া বালা মতো চলতায় পারবায়। ভাইসাব, আমি তো চেষ্টা কররাম, আপনে আমার লাগি দোয়া করবা। অউ তো, অউ তো অইলো না, অউ অলা কইতায়, ভাইসাব, আমার লাগি দোয়া করবা। বেটায় শিকানি পছন্দ করে। ও ভাইসাব, আপনে একটু আগে কইলা বেটায় গ্রামীণ সাজ পছন্দ করে, আমারে গ্রামীণ সাজে আনলা। অখন কইরা আবার শিকানি, বেটায় চায়টা কিতা? আরে বাবা রে, বুঝো না কেনে, সাজ গ্রামীণ চায়, কিন্তু চলাফিরাটা ইংলিশর লাখান চায়। অউ তুমারে যেলা প্র্যাকটিস মারাইছি, অলা মারবায়। আচ্ছা ভাইসাব, আমি চেষ্টা করমুনে। চেষ্টা করতায় কিতা? মনো করো হামাইয়াউ পয়লা কইবায়, "আসসালামু আলাইকুম, বালা আছইন নি?" অলান আদবর সহিত জিগাইবায়। মনো করো সুযোগ যুদি পাইলাও, একটু শরীলটা ঘেষনা মারবায়, আর বাকিখান তো আমি হিকাইয়া নিরাম। আও। সবতা ঠিক আছে, কিন্তু রে ভাই, আমি বিয়া উয়াত নায়। না, এরে, আরোকটা কথা হুনো। হিনো কিন্তু প্রতিদ্বন্দ্বী আরোকজন আছে, হিগুরে ওভারটেক মারিয়া তুমার পাস করা লাগবো। চলো। সবতা ঠিক আছে, কিন্তু আমি বিয়াত নায়। বুঝছো নি? আমি অউ কথা কইতাম চাইরাম, আর দুনিয়ার মাঝে অউ দুই জিনিস থাকে, এক জিনিস আর এক জিনিসর লগে মিলে না। এরে, আমার এখান কথা হুনো তুমি। আমি একটা জিনিস বুঝলাম না, আপনে আমার আতো ধরলা কেনে? আতো ধরছি না, আতো ধরছি না, তুমারে খাড়া করছি। খাড়া করতে অইলে কিতা আতো ধরা লাগে নি? এরে, তুমি যে বাটি আইরায়, আমি তুমার লাগাল পাইরাম না, অউ টান মারি আতো ধরছি, বুঝো না কেনে? তুমারে আমি কিতা কইতাম চাইরাম, বুঝাইতাম চাইরাম, বুঝো। আহা, আপনে কইতা ঠিক আছে, আত ছাড়িয়া কউক্কা। আপনে যত পর পুরুষ। আরে, আমি পর পুরুষ অই আর নিজর পুরুষ অই, আমার কথা হুনো। হিনো কিন্তু আরেকগু আছে দালাল, বুঝছো না নি? আমরা তো টাউট বেশি বড়। আল্লাহ মাবুদ, আপনে অত চিন্তা কররা নি, ইতা কুনু চিন্তাও করবা না। হুনউক্কা, আমি আসলে নায়িকা অইলাম অনে এক সময়, কেনে অইতে পারছি না জানইন নি? আমারে পেমেন্ট কম কইছে, এরলাগি আমি গেছি না। ও ওলা, ওলা শিখাই, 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 শিখাই মাতবায়। ইতা কিন্তু তারা বালা পায়, বুঝছো নি? ও শিখাই, শিখাই মাতলে তো ভাই, তারা ইতা ফালাইতে আর ভাই। ফালাইতাম মানে? কই ফালাইতাম? আহা, ই ফালানি, ই ফালানি নায়। আমি কইরাম তার মন জয় করতায়। তার মন জয় করিয়া তুমি কিছু টেকা পাইবায়। আর আমিও চাইরাম ও মন জয় করার মাঝে আমারও কিছু লাভ অইযিতো, আর আমার বউর ডেলিভারি উদ্ধার অইযিতো আর কি। ডেলিভারি মানে? আমি তো বাচ্চা কাচ্চাত নায়। হায় রে হায়, খালরে কই কিতা আর হুনে কিতা? এরে, আমি কিতা কইরাম বুঝো না নি? আমি কইরাম আমার বউর ডেলিভারি, বুঝছো না নি? ও জাগা খান্তা বেচা বাদে লন্ডনিয়ে টেকা দিত, ও টেকা লইয়া গিয়া ডেলিভারি করাইতাম বউরে, বুঝছো না নি? হে চাইছে এগু বেটি, ও বেটি লইয়া যাইরাম। ও আচ্ছা, ও বিষয় নি, ইটা তো দেখি জটিল বিষয়। কুনু সমস্যা নাই, আমি সব কিছু করতে রাজি আছি, কিন্তু বাচ্চা কাচ্চা ইতা কিন্তু আমি পছন্দ করি না। বিয়া পর্যন্ত আমি আছি, বুঝতা পারছইন তো বড় ভাই? এরে, ও আমি যেলা কইছি না নি, তুমি ওলা চলতে অইবো। প্রতিদ্বন্দ্বীরে ওভারটেক করিয়া যাওয়ার দায়িত্ব অইলো আমার। আরে, আরে, ও যে তুমি কইছলায় না নায়িকা, হি, নায়িকার বাজিও আমার, আমি দেখমু নে। হুনউক্কা বড় ভাই, ইতা চিন্তা আপনার করা লাগতো না। আপনে যেটার লাগি আইছইন, অকটা করউক্কা। আর আমারে যেটার লাগি আনছইন, অকটা করতে সুযোগ দেউক্কা। আচ্ছা, তে অকটা কিন্তু থাকিও। আচ্ছা। আচ্ছা, আটোগা। চলো। ওই, না, ধরতাম না, কইছো। বুঝছো নি? আমি যেলা যেলা কইরাম, ওলা বুঝছো তুমি। আর তুমি উল্টাটা বুঝিও না। আচ্ছা, কুনু সমস্যা না। হ্যাঁ, কইলাম না আপনে আমার আতো ধরতা না। আরে, না, আতো ধর। কই গেছলে? আর ই কে? কই গেছলাম? লগে ই কে? বুঝো না নি? বুঝো না নি লগে কে? বুঝা যায় না নি? ইয়া মাবুদ, এগুরে খাওয়াইতে পারে না, অন থাকি আরোগু লইয়া আইলে, কিতা বিষয়? বুঝলাম না, তাইন কিতা কইতা চাইরা? বুঝলাম না, তাইন ইলা মুড়াই মুড়াই মাতইন কেনে, কিতা বিষয়? ইতা বুঝতে নায়, ইতা স্টাইল। কি স্টাইল? তা কোন দিন বিয়া অইলো? বিয়া মানি? কার লগে আমার বিয়া অইতো? অউ বুড়ার লগে নি? কত লন্ডনি তো টাইম পাইরা না আমার কাছে, আর বুড়া দুরা। না, তাইন ঠিক কথাউ কইছে, বুরু মিয়ার লগে যায় না। ও গর্দিশার ফুয়া অলি রে, কিতা তনে কিতা মাতস, ই? তাই আমার বউ নায়, তাই বেটিরে লইয়া যাইরাম লন্ডনি এক বেটা, লন্ডনি বেটার, অউ যে লন্ডনি, লন্ডনি বেটার লাগি। ইলে অইলে ঠিক আছে, লন্ডনির লগে যায়, না কিতা কও? অয়, অয়। তবে তোর বউয়ে 7 দিনর টেকার সময় নিছে, টেকাগুন ফিরত দিতো। তুই আমারে 7 দিনর ভিতরে টেকাগুন দিলাইস। মনো থাকে যান। এরে, অউ খেপ মারিয়াউ দিলাইমু। ইতার লাগি বুরু মিয়া কুন্তা টেকা তো অইতো নায়। একবারে ঠিক কথা কইছইন তাইন। আখটিতা নায় আপনারা, কুনু সমস্যা নাই, টেকা ঠিক মতো পাইবা। তবে একটা জিনিস জানইন নি, আমি কিন্তু সিনেমার সুযোগ পাইছলাম, কিন্তু গেছি না কেনে জানইন নি? পেমেন্ট তারা আমার কম দিলাইছিল এর লাগিয়া। অয়, অয়, যত টেকা পাইন তাইন। অয়, দেখলেউ বুঝা যার। এরে, কিতার প্রার্থিত আছে, নায়িকার নি? আমারে কিতা অইন্য কিচ্ছুর লাখান লাগের নি? বুরু ভাইসাব কউক্কা চাইন। এরে, তানে নায়িকা লাগের, তুমারে নায়িকাউ লাগের, তারা কিতা কইতো? তারা নায়িকা কিতা চিনে নি? তারা তুমার মাত কথা স্টাইলে, অতা যুদি বুঝিলিতো। এরে, 7 দিন যখন আমার বউয়ে টাইম দিছে, তে পাইবে নে রে বউ। 7 দিন পরে এমনেউ টেকা পাইবে নে। এরে, নায়িকা পাঠউক্কা। ওকে। আচ্ছা, যাও। লন্ডনির জিনিস তুমরা কিতা বুঝবায়? হায় রে হায়। কিতা রে? লন্ডনিতে কিতা লাগাইছে? লাগাউক যেছাতা। লন্ডনে টেকা আছে, যেছাতা করুক। আমরা কিতা ই লগে? অয়, কেন আবার ঠিক কইছো। লন্ডনি সাব, ও লন্ডনি সাব, লন্ডনি সাব। কিতা? আতর আলী ভাই। কিতা? কিতা বিষয়? এরে, অউ যে লন্ডনি আমার দিছলা। আমার লাগি না কিতা? দুর বেটা, তোর লাগি নায়। লন্ডনি সাব কই? ডাক দে। এরে, ইলা কথা কেনে? আমার লাগি না তে কার লাগি? কার লাগি কইছইন তাইন? কিতা বা আতর আলী ভাই? ও তাইনর লাগি নি? দুরু, তুইও দেখি বেআক্কলর লগে বেআক্কলি মাত মাতো। তার লাগি না, লন্ডনির লাগি। ও, তে ঠিক আছে। ও বখতাসর, ডাক দে রে বা, লন্ডনিরে ডাক দে। এরে, আমার লাগি নায় যখন, তে আরো ডাকি কিতা করতাম? তাইন আইবা না, এমনে অনো আইবা। এরে রে বা, আমার কথাখান হুন রে বা, তুই বুঝো। তুমি বুঝরায় না আমার কথা। ও আতর আলী ভাই, ও দুমসি বেটি অগু নি আমার প্রতিদ্বন্দ্বী? বুঝলাম না একটা জিনিস, আপনে কিতা আমারে দুমসি কইরা নি? হুনউক্কা, আপনে মনে কয় জানইন না, আমি নায়িকা অইতাম আছলাম, চান্স পাইছি, বাট আমি গেছি না কেনে জানইন নি? পেমেন্ট আমার কম দিলাইছিল এর লাগিয়া। ও, বুঝছি। তে নায়িকার পার্ট দিতো আছিল না কামলা বেটির? বুরু মিয়া ভাই, আমারে কিন্তু বর্তমানে ইনো অপমান করর। হুনউক্কা, আমি যে কাজো আইছি, অউ কাজ করতাম। আমি কুনু প্রতিদ্বন্দ্বীর লগে মাততাম পারতাম না। লন্ডনিরে ডাক দেউক্কা আপনে। ওই, ওই, তুমি প্রতিদ্বন্দ্বীর লগে মাততায় কেনে? তুমার একটা ডিমান্ড আছে, তুমি নায়িকা অইতায় আছলায়, হয়তো টেকা কম দেয় লাগি অইতায় পারতায় না। ইতা তারার এগুলো অইবো নি? লন্ডনি! ও লন্ডনি! ও মখতসর, কইলাম রে বেটা। পালাইয়া দেখো, হ্যাঁ, বুরু মিয়া কি জিনিস লইয়া আইছে না? আইছে, আইছে, আইছে। প্রতিদ্বন্দ্বী কিতা আনছে? আসসালামু আলাইকুম, লন্ডনি। আসসালামু আলাইকুম। এরে, ওবায় চাউক্কা, ওবায় দেখো। ওবায় চাউক্কা, ওবায় চাউক্কা। না, না। লন্ডনি সাব, ওবায় চাউক্কা। হ্যালো, ওবায় চাউক্কা। ওবায় চাউক্কা। ওবায় চাইন না রে। এ, তুমরা কিতা লাগাইলায়? লাগাইছি না কুন্তা, মাত্র তো লাগানি আরম্ভ অইবো। অউ যেলান আপনে কইছো নাকি, গ্রামীণ পরিবেশে ইংলিশ স্টাইলর এগু ফুড়ি আনতাম, ইগু বেটি নায়, ইগু ফুড়ি। জি অয়, লন্ডনি সাব। ফুড়ি, ইবায় ফুড়ি নায়, ফুড়ি অইলো অবায়দি। দেখো, একবারে রসাইল, রসাইল ফুড়ি, বয়স তেমন নায়, 18। আহা, বুরু ভাই, আপনে ভুল কই দিছইন। আমার কিন্তু বয়স 16। হে আল্লাহ, দেখো, তাইও আমার কুল্লো। এরে, 16 বয়স, আমি ভুল করছি। আচ্ছা, আমি কুন্তা বুঝলাম না, তুমরা কিতা লাগাইলায়? কিতা লাগাইতাম? আপনেউ তো লাগাইতা, আপনেউ তো কইলা লইয়া আইতাম, অউ তো লইয়া আইলাম। আপনে দেখি অখন উল্টা মারইন। এরে, আমার বউর ডেলিভারি রে, বুঝছো নি? তারে যদি গছিলাও তুমি, আর গছি আমার জাগাখানতা লইলাও, তে আমি কিন্তু গিয়াউ আমার বউরে ডেলিভারিত ভর্তি করি দিমু, অপারেশন। ওবা বুরু মিয়া, আমি খবর লইয়া দেখছি, তুমার বউর তো ডেলিভারি অরিতা কিচ্ছু নাই, তুমি তো ধান্দা বান্দা ছাড়ো। না, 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 ইনো ধান্দা বান্দা কুন্তা না, ই কিতা কইন, ধান্দা বান্দা করতাম কেনে? তাইন আমারে কইয়া দিছইন, ও আনিয়া দিতাম, বেটিও দিলাম আর কি। আর তার পিছনে আমার জাগাখানতা লইবা আর কি। অউ জাগাখানতা লইলেউ হাছাউ আমার বউর অপারেশন। অইছে, তোর মিছা মাত বাদ দে, আমি বুঝছি তুমরা ধান্দা বান্দা। আমি কঠিন একটা শর্ত দিছলাম, আমি মত করছলাম তুমরা পারতায় নায়। আর কজন লাগে অখান কউক্কা, আমি মানে লাইন ধরাইলি। তুমরার লাগি দেশো আইলে শান্তি মিলে না। তুই বাড়ি বেচতে, তুই জাগা বেচতে, আমি জাগা উগা লওয়ালওয়ি নায়। এরে, হুনছো নি দুইও আগাডালর ফুয়ায়? হুনছো নি লন্ডনি হিসাবে কিতা কইছে? যাও, অখন বারো, দুইজন বারো। এ, বারইতাম কিতা বে? আমরা হামাইতাম, ই কিতা কস? এরে, একটা জিনিস চিন্তা করি দেখ, তুই সিধা সুধা মানুষ, তুই কুনুদিন বিয়া শাদি করতে পারবে কিনা সম্ভাবনা আছে। এরে, তোরেও তো এগু কথা দিতে করতে পারি না নি। আমরার পক্ষ লইয়া মাত, একটু টান দে আমরার পক্ষে। এ মখতসর, ওতারে বিদায় কর আর গেইট লাগা। আরে, যাউক্কা, আপনে ঘরো যাউক্কা, আমি গেছি, যাউক্কা, যাউক্কা। ও মখতসর, কিতা বেটা? আমরার পক্ষ লইয়া একটু টাইন্না লন্ডনিরে বুঝাস না কেনে? বুঝাই। আমার বউর ডেলিভারি রে বাবা। আমার জাগা বেচতাম রে বা। এরে, এক কাম করো, আমি এখান কথা কই তোমারে, বুঝছো? আমি নানি, বহুত দিন ধরিয়া লন্ডনি সাবর সব কাম করা লাগে, বুঝছো নি? আমার যে কষ্ট। এক কাম করো, আমার ও কামর ফুড়ি এগুতা দিলাও। বড় ভাই, ইতা আমার পক্ষে সম্ভব নায়। আপনার লগে একটা লেনদেন আছে না নি? চলউক্কা, ইতা কামর বেটি অইন্য কেউরে দেওয়া যাইবো। আই। ও মাই, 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 কইলো কি? আতর আলী ভাই, কামর বেটি অইন্য কেউ অইবা নি? তুমার লগে আমারও লেনদেন আছে। আটো। আমি, আমার তো ট্রেন ছাড়া যাইতো না। এরে, তুই আমারে শান্তি দিলে না। আমার বউর এমনে ডেলিভারি কেস লইয়া আমি জাগা বেচিয়া টেকা লইয়া যাইতাম। অখন আরেকটা আমার উপরে বালাইলে। ও যে নাইকেও বেটিও আমার উপরে উঠিয়া নাচ দিব, টেকা দিবা লাগি। দেখ রে বা, তুই যে ইতা করবে আমি জানছিলাম না রে বাবা। এরে বুরু মিয়া, তুমি তো আমারে শান্তি দিলায় না। ও যে আমি প্রস্তাব অখান দিলাম, অখান তো যদি তুমি রাজি করাইলে, তো কুনু সমস্যা আছে না। হেই বেটা, ও তো নায়ক নায়িকারে তুই কামর বেটি বানাইছে নি? আমি আনছি লন্ডনিরে হাঙ্গা দিবার লাগি, আর তুই কইলে আমারে অনো তুই কামর বেটি বানাইবার লাগি। আয় রে মখতসর, ইস, অখানো গিয়া কিতা করবো অখন আমি? এরে, আমারে পছন্দ অয় না, ভাই।